हाई फ्रेंड्स वेलकम टू माय चैनल की आइडियाज अनलॉक्स अंदर एला चाला बहुत अंदर एला कमेंट सैक्शन असल मर्चिपोवद्दु अंदर की मुझे हैप्पी रक्षाबंधन अंडी। सो मैं सेलिब्रेशन्स कंप्लीट तरह इंट्रोडक्शन चुप्तान इप्ड टाइम वे 7:30 सो इपड़े मन वाल इंटा मन की राखी कटे सो मार्निंग इंट्रोडक्शन चुपदा कुदर ले सो एक्कु मन जनाल गोड़ गोड़गा सो मत्तय्य वाळ्ळेल्लिपोयिन तर्वात इंका नेनु कूडा मन्नकेळ्ळि राखी कट्टेसि वच्चानु नेनु पेद्दम्मल कोडुकु लास्ट इयर वीडियो कूडा पोस्ट चेशानु। सो चीराल नुंचि 21st वच्चानंडि नेनु इंका 2-3 डेस उंडेसि वेल्लिपोतानु नेनु। सो राखी उंदि कदा मनकि इयर्कि ओकसारि वस्तदि अन्नि सेलिब्रेशन्स चेसुकोवच्चु कानी राखी अनेदि चेसुकोलेम कदा सो अंदुकनि चेप्पि कंपल्सरी नेनु मन्नकि राखी कड़तानु। सो वेल्ली इप्पुडु राखी कट्टेसि वच्चाम जस्ट नेनु चैतु वेल्ली कट्टेसि वच्चामु। सो आ वीडियोस कूडा चिन्न चिन्न क्लिप्स अयिते शूट चेसानु नेनु मोत्तं मीतो षेर चेसुकुंदाम अनुकुंटुन्नानु एंत पेद्द वीडियो अवुतुंदो कूडा नाकु तेलियट्लेदु ए अन्नि मंचिगा उन्नायनि चिन्न चिन्न क्लिप्स डिवाइड चेसि पेडदाम अनुकुंटुन्नानु नेनु। सो ई वीडियो तो मीकु नच्चिन एपैते चूसेसेयंडि रोहित 160 ओकटि 160 अय्या 250 सो इपड़ मैं राखी तस्कंदी इंका राखी रोज वा दिन मुं रोजा बहुदीन अड़कना तरह सो टू मच कास्ट उ दिन मुं रोज नार्मल कास्टे उ मेरे आ रोज चला चाल अम्मेस्ट रेट सो मुद क्ली कदमी अंत कास्ट उ सो कास्ट दी क्वालिटी उंटे मन की बहुत कदा क्वालिटी एम लेकिन कास्ट एक्वे असल की तीस अच्छा जस्ट गम्मे स्टिक रेंडु पूसलु अंतकमिंचि एं लेवु कोंचेम मंची क्वालिटी उंटे सर कास्ट एक्कुवे बेट्टि तीसुकोवच्चु कदा। सो एंदुकुलु अनि चेप्पि मैं चाला चाला षाप्स तिरिगि कोन्निवैते पर्चेस चेसामु राखीलु अंटे चाला एक्कुव उंटायि कदा चाला नंबर आफ् मोडल्स उन्नायि कदा अन्नी चूसि चूसि तीसुकुन्नामु। सो नलुगुरुकि राखीलु तीसुकु अंटे मेमु नलुगुरु वच्चां कदा नलुगुरुकि तीसुकोवालि ओक्कोक्करिकि 4-5 कावालि कदा सो चूसि तीसुकोनि लेट अयिपोयिंदि इंटिकोच्चि ఇంకా లంచ్ ప్రిపేర్ చేస్తుంది అత్త। సో చికెన్ అండ్ బిర్యానీ వండుతుంది ఇంకా రాకి అంటే ఆల్మోస్ట్ ఇంకా శ్రావణ మాసం కొంతమంది తినరు బట్ మేము అంటే మాకు సూదుకం న్యాయం చనిపోయారు కదా సో అందుకని చెప్పేసి వండుతున్నారు ఇంట్లో లేకపోతే శ్రావణ మాసం నార్మల్ అయితే వండుకోం మేము ఇంట్లో ఇంకా సరే అందరూ ఆడపిల్లలు వస్తున్నప్పుడు అన్నం తినకుండా వెళ్ళరు అసలు పంపించాం కదా మనమైన రాఖీ రోజు సో అందుకని చెప్పి అందరం సరదాగా ఉంటాం కదా అని చెప్పి ఇంకా తెప్పిస్తే అత్త ఉండేసింది చికెన్ అండ్ బిర్యానీ। సో పాయసం కూడా చేశారా అండి బాగా ఫుల్ లెంత్ అయిపోయింది వీడియో 35 మినిట్స్ కు వచ్చేసింది సో అందుకని చెప్పి ఆ క్లిప్స్ సెపరేట్ చేసేసాను నేను అటుకులు పాయసం చేశారు సో అందుకని చెప్పి నెక్స్ట్ ఏదైనా లాగ్ లో అది పోషేద్దాంలే ఎందుకు ఇప్పుడు బాగా లెంత్ అయిపోయింది ఇప్పటికే అది తీసేస్తే 27 మినిట్స్ వచ్చింది। सो ने पोस्ट अविद आलोचि नीन वाइस ओवर ने कुंडेपच्चा कदा सो नैट इश्यूस उड़ा सो नार्मल 10 मिनट्स वीडियो अच्छे 3 अवर्स अला अपलोड सो इदे 2 डेस पट्टन सो इध पोस्ट आगे नैन गुरुवार अला पोस्ट दी सो पोस्टे चूस्तार वीडियो सो इकड़ मैं लंचना। सो ఇంకా మాకు సూతకం కదా అంటే కొంతమంది అనుకోవచ్చు సూతకంలో ఇలాంటి సెలబ్రేషన్స్ చేసుకోరు కదా అనేసి కానీ ఇది ఇయర్లీ వన్స్ వస్తది అంటే అన్ని ఫెస్టివల్స్ ఇయర్లీ వన్స్ వస్తాయి కానీ రక్షాబంధన అనేది అసలుకి అదొక మెమరబుల్ మూమెంట్ కదా బ్రదర్స్ అండ్ సిస్టర్స్ కి సో అందుకని చెప్పి మత్త వాళ్ళు వచ్చి కట్టేశారు ఇంకా దీపం ముట్టియకూడదు కదా 1 ఇయర్ దాకా సో అందుకని చెప్పి హార్ట్ ఇవ్వకుండా నార్మల్ గా అది రాఖీ కట్టేసి బొట్టు పెట్టారు సో ఈ వీడియో కంటిన్యూ అయిపోతే చూసేసేయండి కబోర్డ్ ఇస్రా పో స్వీట్ राखी कटना ओरिजिनल कटाल मैं डूप्लीकेट का अवन सिल्वर बहुत ए అమ్మ నువ్వు బాడవాక మూవ్ నా కాపీరైట్స్ వస్తాయో ఎందుకు రావు షి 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 ఇ అటెలత్త దగ్గరికి పో
డాడీ టేబుల్ అతని తినేది గ్యాస్ట్రిక్ ప్రాబ్లం. కొంచెం కొంచెం పెడతాము. ఆ స్వీటే పెట్టేస్తారనుకున్నా నేను, ఆ స్వీట్ పెడతారనుకున్నా. ఎంత పాయసం చేశారుగా, దగ్గర జరుగుతా ఎందుకు వస్తున్నా. స్పెషల్గా తెప్పించిందంట స్వీట్ ఇది కోసం ఒంగోలు నుంచి డాడీ. టిష్యూ తోంది, టిష్యూ ఉంటుంది అక్షన్ ఉన్నాను, టిష్యూ పెట్టుకుంటానంట. ఇంకో టిష్యూ కావాలా? ఇప్పుడు స్వీట్ ఆడిపోయి కట్టాలంట. మంచం కించం వేయండి, మీ అన్నయ్య రెడీ చేయకపోయి నీకెందుకు టిష్యూ? వాళ్ళంటే నెయ్యి ఎక్కువ ఉందని పట్టుకున్నారు అనుకో. ఇద్దరు కలిపి ఒక నోడు పెట్టారు సరిపోయింది, చిరా సాయం చేసుకుంటారు అన్నట్టు. ఆగండి ఆగండి, చేసిన రెడ్డలేండి. వచ్చింది వచ్చింది అత్త, బాధ అన్నం పెట్టుకో. అత్త ఉండండి దగ్గర, పడట్లా వీడియో వేసుకుపుట్టోళ్ళు ఇద్దరు పడ్డారు. బాగా పడింది, ఇప్పుడు చూద్దాం అయిపోయిందా. సో ఇంకా మా ఇంట్లో దీపం ముట్టించకూడదు కాబట్టి మా నాయనమ్మ వాళ్ళ ఇంటికి వెళ్తున్నాం, మా చిన్నాయనం వాళ్ళ ఇంటికి. అంటే సాయి అంటే మత్త వాళ్ళ అబ్బాయికి కట్టిద్దామని వాళ్ళిద్దరు సిస్టర్స్ ఉన్నారు. సో అందుకని చెప్పి వాళ్ళ ఇంటికి వెళ్ళి అయితే దీపం ముట్టించుకోవచ్చు కదా అని. సో దేవుడి దగ్గర పెట్టుకోం కదా దీపం ముట్టిద్దామని మా మమ్మీ ఒప్పుకోలేదు, వద్దు వద్దు అనేసి. సో అందుకని చెప్పేసి వాడికైనా హారతిద్దామని చెప్పేసి ఇప్పుడు ఇంటికి వస్తున్నాం మేము. దగ్గర వచ్చిందరి అత్త తలపే చిన్న దిప్పే, ఇవాడు మొహం కాకుండా. చూడు నాకేం కానీ జాగం పైకెత్తవాక, దగ్గర దూరం పెట్టు దీపం కట్టి స్వీటీ. ఎట్లా కళ్ళకి స్వీటీ చూడు ఎట్లా వస్తుందా. ఆ తర్వాత స్వీటీ కట్టు, స్వీటీ కట్టు ఏ చేతి కట్టేది అంట. ఏ సిల్వరా సూపర్, నవ్వండి ఇద్దరు ఇద్దరు ఒకసారి చూడండి ఇటు సాయి స్వీటీ. కట్టే మంచి కట్టవే తర్వాత కట్టుకంట, ఎందుకు ఆ చెల్లెలు కట్టేది ఈరోజు. స్వీట్ పెట్టు, పెట్టువే కట్టినా పెడతారా జాత కాలి బొట్టు పెట్టు. ఫస్ట్ కట్ అయితే అడ్డలే స్వీట్ కొంచెం దగ్గర జరిగి స్వీట్ అడ్డుపోచ్చి ఒంగు అంత ఉన్నావు, ఇటు తిరుగు ఇటు తిరుగు కొంచెం ఒంగి కట్టు. నీకు రాఖీ చూపించా కుంకుమ పెట్టండి ఇది రామా ఏంది అని చెయ్యాలన్నట్టు చెప్తుంది నా పిల్ల. ఫారెన్ బేబీ రా మీ చెల్లి కదా సాయి, ఫారెన్ బేబీ కదరా గడిచి అక్షంతల తర్వాత నువ్వు రావే ముందు బొట్టు పెట్టవే. వాడు కాదే నువ్వు పడతావు, వాడిని కాదని పడ్డు టెన్షన్ పడకూరుపా. దానికి కూడా ట్రాఫిక్ కూడా
ఏదంటే ఆరబెట్టే వాడు అంటే అయ్యయ్యయ్యా సరే తట్టుకండి అబ్బా అమ్మ కొంచెం పంపించారు స్వీట్ పెట్టి అక్షంతలే గిఫ్ట్ ఉంది బయటికి గిఫ్ట్ లాంటిది ఇద్దరికి చిలక అది తెచ్చాడు వీటి వీలు కోసం తెచ్చింది అవునా దగ్గర తీసుకురావే నువ్వు కూడా తీసుకోమా స్వీట్ తీసుకొచ్చా అక్షంతలు తీసుకోండి ఆ దీపం దీప ఆ దీపం తీయత్తా వాళ్ళు పడేస్తారే మళ్ళీ స్వీట్ పెట్టి ఫస్ట్ స్వీట్ పెట్టరా ఆపలకి అచ్చా ఇది మరీ అసలకి తెల్లు పెట్టుకో అక్షంత్ అక్షంత్ తీసుకో సాయి ఇప్పుడు బాగుంటే ఇద్దరు కాలు మీద లే అక్షంతులు కాలు మీద అక్షంతులు తీసుకో ప్లేట్ లాంటి పెట్టండి ఏంటి డబ్బులు అవి డబ్బులు తీసి పెట్టావా ఎవరికి రాని ఒకసారి పెడుతుందా ఎవరు తీసుకోవాలి ఆ చిన్నారికి అది ఆ నుంచో రాగి కట్టి ఫస్ట్ అక్షంతలు ఎవరు వేస్తుంది ఆ డబ్బులు తీసుకోండి సీటీ పట్టుకో అక్షంతలు అక్షంతలు తీసుకోరా అక్షంతలు తీసుకో డబ్బులు కాదు వంగు కాలు మీద లే సాయి ఉండండి దగ్గర ఇట్రా చిన్నారు నువ్వు నువ్వు ఇట్రా అయినా పొట్టంతా వంగురా సాయి ఫ్యాన్స్ వచ్చారు బయట దండం పెట్టుకో చిన్నారి బాగా ఏమంది ఇచ్చా సాయి బాయ్ బాయ్ చెప్పు వాళ్ళకి ఇంట్లో ఉంది అత్త బాయ్ జాగ్రత్త ఒక దగ్గర ఫోటో తీస్తా ఒకటి వచ్చింది సో ఇంకా అత్త చిన్నారి బయలుదేరిపోయారండి ఇంకా మా సెసి గడికి కూడా రాఖీ కట్టాలి వాళ్ళు టంగుటూరు దగ్గర ఉంటారు సో ఇంకా ముగ్గురిని తీసుకెళ్ళి కట్టియాలని చెప్పి లేట్ అయిపోతుంది ఇంకా చిన్నపిల్లలు కదా మళ్ళీ బాధపడతారు కదా ఇంకా వెళ్ళలేదు ఏంటనేసి సో అందుకని చెప్పి ఎర్లీగా వెళ్ళిపోయారు సో ఇంకా ఇక్కడ జుమ్మిగాడికి రాఖీ కడుతున్నాను సో నాకైతే ఓన్ బ్రదర్స్ లేరండి నేను చేయితో అందరూ తెలిసిన విషయమే కదా సో ఇంకా జుమ్మిగాడి నాకు ఇంకా ఓన్ బ్రదర్ లాగే అంటే మన ఇంట్లో పెట్ అనేది మనకి చాలా క్లోజ్గా ఉంటుంది మన ఇంకా మన బాండింగే కదా అది కూడా ఇంకా మమ్మీ వాళ్ళు దాన్ని బాగా ట్రీట్ చేసుకుంటారు ఇంకా వాళ్ళ అబ్బాయిలాగే సో ఇంకా వాడికి కట్టడం తప్పు కాదనిపించింది నేనైతే వాడికి అందుకే రాఖీ కట్టాను వాడు అసలు నాకు కోఆపరేట్ కాదు కదా నేను కట్టేసిన తెంబట్ నేను పికేశాడు ఇంకా చేతు నైట్ టైం కట్టింది 7:30 అలాగా సో చేతి కట్టింది ఇప్పుడు కూడా ఉంది వాడు దాని సంగతి మర్చిపోయాడు సో నేను కట్టినప్పుడు బాగా క్లారిటీ గమనించేసి పీకేసాడు కట్టిన ఒక హాఫ్ అన్ అవర్కి పీకేసేసాడు సో పర్లేదు కొన్ని ఫొటోస్ అనేది నాకు గుర్తుగా ఉన్నాయి లైఫ్ లాంగ్ అనేది ఆ హ్యాపీనెస్ అయితే ఉంది సో చిన్న చిన్న క్లిప్స్ అయినా వచ్చినాయి కొన్ని కొన్ని క్లిప్స్ అయితే భలే క్యూట్గా ఉన్నాయి పిక్స్ సో అవి కూడా మ్యాక్సిమం లాస్ట్లో యాడ్ చేస్తాను ఇంకా వీడియోలు ఎంత అయిపోతే యాడ్ చేయనేమో సో ఆల్మోస్ట్ నేను ఇన్స్టాగ్రామ్లో ఇలా పోస్ట్ చేస్తాను సో మీరు నా ఇన్స్టాగ్రామ్ ఫాలో అవ్వకపోతే లింక్ కింద డిస్క్రిప్షన్లో లింక్ ఉంటుంది సో ఫాలో అవ్వండి సో కానీ చాలా కష్టపడ్డామండి లక్సీ గారికి ఇచ్చి సారీ జుమ్మి గారికి రాఖీ కట్టడానికి షూ వస్తుంది వీడియో క్లారిటీ జిమి
రాకీ ఏది స్కేంటి వాటర్ తోలిచి డబ్బులు ఏయ్ షట్ అప్ హ్యాపీ రక్షాబంధన్ మమ్మీ అమ్మో కుళ్ళిపోద్ది నేను చూడు నువ్వు కాలు బిగుతున్నావు దాని గట్ట నీకు రాకీ నాకు గిఫ్ట్ ఏది వేర్ ఇస్ మై గిఫ్ట్ నాకు నువ్వు గిఫ్ట్ ఇస్తావా లేదా అమ్మో నీ అతి ప్రేమ దగ్గర ఇయ్యా గోర్లు గుచ్చుకుంటున్నాయే చెట్టు అటు పూసిన మట్టి గిట్టి అంతా చీ గలీజ్ దానా చూడు అట్లా పూసావు జుమ్తాలి నీ ఫోనే బాగా వస్తుంది ఫస్ట్ స్పెషల్ డాడీ మొలపేడ పోయింది
చందుకో చూడు ఉంటా బుధవారం దాకా ఉంటా బుధవారం నుంచి పోతా హైదరాబాద్ అసలు అందరు వచ్చి ఉంటే జూనియర్ ఎంటర్ అయిపోయాడు ఏమన్నా చేతులు ఎంట వేసుకొని ఇట్లా ఉంటాను అదే చందు వాళ్ళ అక్క వాళ్ళు సంవత్సరం ఆర్తి మా వద్దులా పెళ్లి కావాలి చదువుకు ఉద్యోగం చేయాలా మంచి జాబ్ చేయాలని విచ్చు అజ్జండి ఇద్దరు వచ్చింది మంచిగా ఫోటో ఇద్దరు ఆశ తీయాలి పించే అక్క ఏమంది ఇవ్వచ్చు నన్ను షాక్ అయ్యాడు ఇందాక ఫోటోస్ చెప్పినట్టు వచ్చే సంవత్సరం మంచి పట్టు ఈ సమస్యలు సమస్యలు అమ్మాయిని అడిగి నువ్వు అంది ఈరోజు నీకు మామి ఇల్లు మామూలు మాకు మరి అన్నయ్యలు ఉండొద్దు మరి కావాలంటే రెండవ అన్న చెల్లు ఉండాలి తమ్ముడు తమ్ముడు లెక్క పోయిద్ది మీ వీడు ఆన్లోనే ఉంది దానికి అడ్జస్ట్ నవ్వు పైకి పోయింది ఉంది దాటు బయట వెళ్దాం బా ఉండు మేము ఫుడ్ తీస్తాం ఇవన్న అచ్చా సో అన్ని క్లిప్స్కి ఒరిజినల్ వాయిస్ ఉంచాను అండి సో ఒరిజినల్ వాయిస్ ఉంటేనే కొంచెం చూడటానికి నాకు బాగా అనిపిస్తుంది సో అందుకే ఒరిజినల్ వాయిస్ ఉంచేసాను సో ఇంకా మాదైతే ఇక్కడ అయిపోయిందండి ఇంకా మేము 6:30 అలా వెళ్ళిపోయాం అమ్మ మళ్ళీ ఆ మామయ్య వాళ్ళు ఊరు వెళ్ళాలి ఊరికి సో వాళ్ళ అన్నయ్యకి రాఖీ కట్టడానికి వెళ్తుంది అందుకని చెప్పేసి ఎర్లీ గారు వాడి పైకి చూస్తున్నాడు తల్లి వాటిలో మళ్ళీ వస్తా కలర్ లైట్లు పడుతున్నారు చెట్లు ఎక్కడికి వెళ్తున్నారు మీరు అన్నట్టు చేస్తున్నారు చూడు
జాత చిన్నగా లేను మా బై మమ్మీ బై ఏంజు దా అమ్మల్లం వాళ్ళ అన్నకి రాఖీ గడ్డానికి వెళ్ళేర్లేదా నువ్వు గట్టించుకోవా నా చేత నువ్వు గట్టించుకోవా सो ही वीडियो ने भी नचना चला इतने लाइक चेंडम शेयर चेंडम डोंट फॉरगेट टू सब्सक्राइब पक्कने बेल सिम लोड द क्लिक चेंडम नोटिफिकेशन भी ताको चस्ते थैंक यू फॉर वाचिंग बाय बाय